내 주변의 모든 것들이 나를 위해 존재하고 모두를 위해 존재한다는 사실을 다시금 깨닫게 되어 감사합니다. 매일의 건강함이 오늘 하루도 잘 보내게 지탱해 주어 정말 감사합니다. 한쪽으로 치우쳐 있던 영역의 밸런스를 맞출 수 있는 시간을 보내어 감사합니다. 생각보다 길어진 회복의 시간을 언제나 곁에서 함께해 주어 고맙고 감사합니다. 순간순간마다 반응하는 내면의 모습들을 바로 볼 수 있는 시야를 가지게 되어 감사합니다.